ও আব্বা। জি। বিদেশ যাইতাম না, পাসপোর্ট কেন বানাইতায় না? আরে বা, আমি তোরে বুঝাইয়া না করলাম, আমি তোরে বিদেশ দিতাম নায়। তুমি আর ইখান বুঝো না রে বা, বুঝছো নি? সারা দুনিয়ার মানুষ যাইতরা বিদেশ, আর মুই গেলে কিতা অয়? ফ্লাইট ইতা কত উপরেদি যায়, যদি কুনতা অই যায়, আমার কুনু উপায় নাই রে বা বাবা। অতার লাগি আমি তুমারে দিয়ার না, দিতামও নায়। বাড়িত কাম কাজ করো, করিয়া কুনু সুরত জীবন চালাও, বিদেশর আশা উশা করিও না। সারা দুনিয়ার মানুষ যাইতরা ফ্লাইটে, কুনানো অলা ফুসলাইন মানুষ আটে গেছইন গি বিদেশ, অত ফ্লাইটে যাওয়া লাগে। যুদিন তুমি দেও না, তে আমি আনা করিয়া যাইমু গিয়া। আচ্ছা রে বা, তুমি যখন মানরায় না, আমার বন্ধু দুইজন আছইন, তাইন তাইন গিয়া আইছইন, তান তানর লগে থুড়া আমি বুঝাপড়া করিয়া আমি তুমারে কইমু। যেতা করো, জলদি করিলাও। আচ্ছা, অইবো, যাও। বড় আড়ুয়া ফুয়া ইগু, বুঝাইলেও বিলকুল বুঝে না। কিতা যেন করতো, পাগল অইছে বিদেশ যাইতো। দেখি, বুঝিয়া, অয়তে আল্লার হুকুম অইতে যাইবা, আর না অইলে তো আর নাই, আমার দেবার ইচ্ছা উচ্ছা নাই, আমার অউ এক ফুয়া। দেখি কেউররে পাইনি, যুদি বুঝো পড়ে তে দিমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে পাইলিছি বড় ভালা অইছে। আপনার বাড়িত যাইতাম আছিল, আপনে কানো যাইতা? আমি তো বারাইছলাম ওবা, এতটা বাজারেদি যাইতাম। কিতা কাম, কইন চাইন? আমার ফুয়ায় গিয়ে মানের না বিদেশ যাইতো করিয়া, কত কলে বুঝাইলাম, কুনু কলে আর বুঝ মানে না। আর আমার এক ফুয়া, যুদি কুনতা অই যায়, ইখান তো আর বুঝবায় আমার হালত কিতা অইবো। আপনে তো দুই তিনবার গেছইন, এখন ফ্লাইট ইতা কেমন উপরেদি যায়? ফ্লাইট ইতা তো বহুত উপরেদি যায়, কমসে কম 3500, 4000 কিলোমিটার উপরেদি যায়। ইয়া আল্লাহ মালিক, অত উপরেদি ফ্লাইট যায়, তে মানুষ ইতা পড়িয়া কুনতা অইন না নি? ইতা কিচ্ছু অইতো কেনে, ইতা তো শত শত মানুষ যাইতরা না নি কুনু দেশো। ইতা তো যুদি আল্লায় মাফ করো কউক না, যুদি ইলা কিচ্ছু দুর্ঘটনা অই যায়, তে প্যারাশুট আছে, প্যারাশুট লাগাইয়া মানুষ নিচে লামি যায়। প্যারাশুট লাগাইয়া মানুষ লামি গেলে কিচ্ছু অয় না নি? না, না, প্যারাশুট লাগাইয়া মানুষ লামি গেলে কিচ্ছু অয় না। আচ্ছা, তে আর অইবো, ফুয়া যখন মানরা না, তে ট্রাই করি দেখমু। অইবো আল্লাহ আল্লাহ। অইবো আল্লাহ আল্লাহ। ইবা কান থাকি আও? সাজন মিয়ার অনো গেছলাম, থুড়া লাগাল পাওয়াত। আমার ফুয়ায় যে শান্তি দের না ভাই, বুঝছো নি, বিদেশ যাইতো করিয়া। অউ থুড়া বুঝাপড়াত গেছলাম। দেও আল্লার হাওলা, ভালা লাইন অইলে দেও। 4-5 দিন আগে উষ্টা খাইছলায়, কানো দুখ পাইছলায়, কমছে নি? ডাক্তরর গেছে গেছলাম, আইজকাইলকুর দুয়াই ইতা সব ডুপ্লিকেট, অরিজিনাল দুয়াই মনো কয় নাই। ডাক্তরে দিছইন মলম এগু, লাগাইতে লাগাইতে মলম শেষ অইয়া হারলো, লে জাগা তো আর ভালা অইলো না। ডাক্তরে মলম দিয়া কিতা কইছইন? ডাক্তরে মলম দিয়া কইছইন, যে জাগাত উষ্টা খাইছি, অউ জাগাত লাগাইতাম। আমি বাজারর মুড়াত উষ্টা খাইছলাম, ইনো নিয়া দুয়াই লাগাইতে লাগাইতে মুড়া লাল অইয়া হারছে, ইলা আমার তো আর ঘা কমে না। যাও রে বা, তুমি বড় বেজালি মানুষ, যেনো উষ্টা খাইছো, ডাক্তরে কইছে অনো লাগাইবার লাগি, তুমি পাও না লাগাইয়া মুড়াত কে লাগাইলে, অনো গিয়া লাগাইলে বেমার কমি যাইবো নি? আমি আরো কইয়ার দুয়াই ইতা ডুপ্লিকেট, বুঝছো নি? আচ্ছা যাও, এখন আমি যেনো জখম অনো লাগাইমু। আচ্ছা যাও, তে আর আল্লাহ লাগাইও। তুমারে আমি তুকাইয়ার, তুমার লগে আমার কাম আছে। কিতা কাম? ওবা, আমি যে বড় ঘটনা এগু করছি। Oh, no, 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 no. দেখি লড়ে না, প্যারাশুট লাগাইয়া ছাড়লাম। যাও রে বা, বড় বেজালি মানুষ। আমি তুমারে কইলাম নি যে প্যারাশুট লাগাইয়া তুমি ছাড়ি দিতায়, নাইকল তেল প্যারাশুট লাগাইয়া ফুয়াগু বিল্ডিংর তল ছাড়ি দিতায়। লেগু মরছে না বাঁচছে, তুলছো আনি করি আবন তো? তুলছি তো, পয়লা 1 ঘন্টা ওলা রইছে, এবলাও দেখি আর লড়ে চড়ে না একবারে। আমিও আইছি দৌড়িয়া তুমার গেছে। বুঝিয়া না বুঝিয়া রে বা রাস্তা খালি, তে তো আমার কাছে বুঝতে আসলে এদিন প্যারাশুট বুঝছো না তুমি। আমি কইছি ফ্লাইটর প্যারাশুটর কথা, মানে বেলুন সিস্টেম থাকে, বেলুন, বড় বড় বেলুন থাকে, মানে যুদি কুনু অ্যাক্সিডেন্ট অই যায়, তে মানুষ ওটাদি লামইন। তুমি আর ইগা নাইকল তেল লাগাইয়া ফুয়া ফালে মারলিতা, যাও ডাক্তরর গেছে নেও গিয়া, ডাক্তর তো দেখাও। আর না বুঝিয়া খালি বুঝবার আগে যে কুনু জিনিস খালি রায় লইলাও, এ তো বালা করছো না, ফুয়াগুর এলা জীবন বেকার করিলিছো কিবান। ইয়া আল্লাহ ভাইসাব, ইতা কিতা কইলায়? মারিলিছে তো মনো অয় আমার ফুয়া শেষ অইগেলো না কিতা? আমি যাইয়ার ডাক্তরর গেছে এখন। ডাক্তরর গেছে যাও, যাও, যাও।